달을 쏟아. 번거롭던 사위가 잠잠해지고 시계소리가 또렷하나 보니 밤은 저우기 깊을 대로 깊은 모양이다. 보던 책자를 책상머리에 밀어놓고 잠자리를 수습한 다음 잠옷을 걸치는 것이다. 딱 스위치 소리와 함께 전등을 끄고 창력해 침대에 들어누우니 이때까지 밖은 휘황찬 달밤이었던 것을 감각지 못하였었다. 이것도 밝은 전등의 혜택이었을까. 나의 누추한 방이 달빛에 잠겨 아름다운 그림이 된다는 것보담도 오히려 슬픈 선창이 되는 것이다. 창살이 이마로부터 코마로 입술 이렇게 하얀 가슴에 여맨 손등에까지 얼음거려 나의 마음을 간지르는 것이다. 옆에 누운 분의 숨소리에 방은 무시무시해진다. 아이처럼 황황해지는 가슴에 눈을 찢어서 밖을 내다보니 가을 하늘은 역시 맑고 우거진 속림은 한 폭의 묵화다. 달빛은 솔가지에 쏟아져 바람인 양 쏴 소리가 날 듯하다. 들리는 것은 시계소리와 숨소리와 귀뚜리 울음뿐. 벅적대던 기숙사도 절간보다 더 한층 고요한 것이 아니냐. 나는 깊은 사념에 잠기우기 한창이다. 나는 사랑스런 아가씨를 사유할 수 있는 아름다운 상화도 좋고 어릴 적 미련을 두고 온 고향의 향수도 좋거니와 그보담 손쉽게 표현 못할 심각한 그 무엇이 있다. 바다를 건너온 H군의 편지 사연을 곰곰 생각할수록 사람과 사람 사이의 감정이란 미묘한 것이다. 감상적인 그에게도 비련코 가을은 왔나 보다. 편지는 너무나 지나치지 않았던가. 그중 한 토막. 구나. 나는 지금 울며 울며 이 글을 쓴다. 이 밤도 달이 뜨고 바람이 불고 인간인 까닭에 가을이란 흙냄새도 안다. 정의 눈물. 따뜻한 예술학도였던 정의 눈물도 이 밤이 마지막이다. 또 마지막 견으로 이런 구절이 있다. 당신은 나를 영원히 쫓아버리는 것이 정직할 것이요. 나는 이 글의 뉘앙스를 해득할 수 있다. 그러나 사실 나는 그에게 아픈 소리 한마디 한 일이 없고 서러운 글 한쪽 보낸 일이 없지 아니한가. 생각컨대 이 죄는 다만 가을에게 지워보낼 수밖에 없다. 홍한 서생으로 이런 단안을 내리는 것은 외람한 일이나 동물한 한낱 괴로운 존재여 우정이란 진정코 위트로운 잔에 떠놓은 물이다. 이 말을 반대할 자 누구랴. 그러나 지기 하나 얻기 힘든다 하거늘 알뜰한 동무 하나 잃어버린다는 것이 살을 베어내는 아픔이다. 나는 나를 정원에서 발견하고 창을 넘어 나왔다든가 방문을 열고 나왔다든가 왜 나왔느냐 하는 어리석은 생각에 두뇌를 괴롭게 할 필요는 없는 것이다. 다만 귀뚜라미 울음에도 수줍어지는 코스모스 앞에 그윽이 서서 닥터 삐링스의 동상 그림자처럼
슬퍼지면 그만이다. 나는 이 마음을 아무에게나 전가시킬 심보는 없다. 옷깃은 민감이어서 달빛에도 싸늘이 추워지고 가을 이슬이란 선득선득하여서 서러운 사나이의 눈물인 것이다. 발걸음은 몸뚱이를 옮겨 못가에 세워줄 때 못 속에도 역시 가을이 있고 삼경이 있고 나무가 있고 달이 있다. 그 찰나 가을이 원망스럽고 달이 미워진다. 더듬어 돌을 찾아 달을 향하여 죽어라고 팔매질을 하였다. 동쾌, 달은 산산이 부서지고 말았다. 그러나 놀랐던 물결이 잦아들 때 오래자나 달은 도로 살아난 것이 아니냐. 문득 하늘을 쳐다보니 얄미운 달은 머리 위에서 빈정대는 것을. 나는 꿋꿋한 나뭇가지를 고나 띠를 째서 줄을 메워 훌륭한 활을 만들었다. 그리고 좀 탄탄한 갈대로 화살을 삼아 무사의 마음을 먹고 달을 쏘다. 1938년 10월 윤동주.